ఫీవర్ రాగానే అసలు ఏం చేయాలి? ఫీవర్ అంటే నార్మల్గా డైరెక్ట్ చాలా పర్సన్స్ మెడికల్ షాప్కి వెళ్ళడం. ఇప్పుడు గొంతు నొప్పి అంటే ఆటోమేటిక్గానే పేషెంట్ మేము చెప్పక్కర్లేదండి, వాళ్ళే అజిత్రాలు తీసుకున్నాను సార్ అని మా దగ్గర వస్తుంది. అవును. ఇవి కొద్దిగా ప్రిస్క్రిప్షన్ ఉంటేనే బెటర్. కానీ డైరెక్ట్ ఓవర్ ది కౌంటర్ మెడికేషన్స్ కొన్ని ఉన్నాయి, ఇంకా వాళ్ళే కొద్ది మిస్యూజ్ అవుతుంది. ఫస్ట్ 1 or 2 days 2-3 days అయినాక కావస్తే అవసరం బట్టి యాంటీబయాటిక్ స్టార్ట్ చేయాల్సి వస్తుంది. లేదంటే ఇవి అన్నీ వైరల్ వల్ల ఉంటాయి కాబట్టి వీటికి ఏం పెద్ద ట్రీట్మెంట్ ఏమి ఉండదు. అవే ఒక 2 days 3 daysలో అవే నార్మల్ అయిపోతారు పేషెంట్స్. జస్ట్ అంటే మినిమల్ మెడికేషన్స్ అంటే జస్ట్ ఓన్లీ సిమ్టమాటిక్, అంటే మన లక్షణాలు బట్టి ట్రీట్మెంట్. అంటే జలుబుకి జస్ట్ ఒక సిట్రజిన్ అలా ఎగ్జాంపుల్. ఫీవర్ అంటే పారాసెటమాల్ టాబ్లెట్ అట్లా తీసుకోవడం కొద్దిగా ఉంటే బెటర్. అలాగా ఉంటే వాళ్ళు నో ఆ ఇష్యూస్ అయితే ఏం పెద్దగా ఉండకపోవచ్చు.